안녕하세요. 비우짱입니다. 제가 오늘은 마인크래프트 세상에서 가장 작은 레드스톤 집을 가지고 왔습니다. 이 집인데요. 제가 오늘은 이 집을 한번 해보겠습니다. 제가 마크마스터를 다운받아서 마크마스터 하시는 분들은 이걸 하실 수 있을 겁니다. 단 이거는 1.0.13만 된다니까. 그러면 바로 해볼까요? 제가 버전을 바꿨어요. 그래가지고 지금은 많이 익숙하지가 않으실 건데요. 그래도 재밌게 보세요. 네, 전 영어를 몰라서 그냥 뛰어넘겠습니다. 제가 한번 싹 들어갔는데 좋아가지고 한번 내가 유튜브 시청자분들께도 한번 보여드리겠습니다. 지금 문 열리는 거고요. 문 열면 여기 바로 집 있잖아요. 일단은 이 레버는 당기면 불이 꺼집니다. 올리면 다시 불이 켜지고. 이거는 문 닫는 버튼이에요. 이거는 이렇게 문이 닫히고요. 이거는 바로 이때부터 레드스톤을 내가 이러구나. 레드스톤을 여기 내려가고 하면은 여기 계단이 생겨요. 그래가지고 이렇게 내려가서 쓱 내려가면은 이렇게 닫혀 있습니다. 마이 갓. 내가 이걸 물에 부셔버렸네. 안 돼. 차. 크게 놔두고. 너 혼자 작으면 안 되니까 내가 올려줄게. 됐다. 여기에 돌발판이 어디 있냐? 돌발판이 여기 있다. 여기 위에, 여기가 끝이구나. 이렇게 돼 있고요. 여기는 뭐 회로가 없습니다. 여기는 버튼이 있을 줄 알았는데 별 틈이 없네요. 여기는 이걸로 뭐 하는 곳인데, 엔더진주 계속 나오네? 엔더진주 먹고, 이렇게 되어 있네요. 밑으로 이렇게 들어가고, 여기는 이렇게 돼 있어요. 제가 여기가 끝인 줄 알았는데 끝은 아닙니다. 제가 이걸로 계속 뺄 수 있는 거예요. 이걸 계속 쭉쭉 뺄 수 있는 거라 제가 어떻게 했는지 좀 모르겠어요. 그래가지고 네, 이번엔 여기에 들어가 볼게요. 이렇게 들어가면은 여기 이런 방이 있어요. 이런 방이 있고, 여기 이걸 누르면 인챈트 방이 생기고요. 이제는 올라갑시다. 일단은 안 되겠다. 그냥 이걸로 올라가요. 그냥 나기로 올라가요. 크리에이티브니까. 이렇게 올라가고, 이렇게 가고, 여기도 방이 있어요. 여기 한번 가볼게요. 네. 네? 네, 잠깐만요. 유세이요. 여기요. 잠깐만요.
네, 다시 들어왔어요. 네, 여기 방이 있는 걸 들어갈게요. 여기 이렇게 올라오면은 여기 왔던 곳이구나. 여기. 네? 여기도 당연한데? 여기가 끝이에요. 참 레드스톤 회로방인데 참 짧죠. 한 방 더 있어요. 위치방인데 위치방은 회로가 없어요? 위치방은 아무 회로가 없고 그래요. 올라갈게요. 여기는 회로도 없어요. 그냥 방이에요. 회로 없는 그냥 방이고요. 여긴 화장실이에요. 여기 이렇게 화장실이고. 그럼 이거 끝이에요. 그럼 오프닝 장소로 가볼까요? 오프닝 장소로 가는 거 힘들다. 엔딩 오프닝 헷갈립니다. 네, 재밌게 보셨나요? 세상에서 가장 작은 레드스톤 집인데요. 재밌게 보셨으면 구독과 좋아요 꾹꾹 눌러주시고 그럼 다음에 만나요. 바이바이.